আসসালামু আলাইকুম বন্ধুরা, সিলেটি মাত কথার চ্যানেলে আপনারারে স্বাগতম। আশা করি আপনারা হকল ভালা আছইন। আপনারা আমরার ভিডিও দেখাত আইছইন, আমরা খুব খুশি অইছি। তবে আমরার একটা আবদার অইলো, ভিডিওর তলে যে একটা লাল একটা টুকরা দেখরা, অকটারে তুরাতা জাতা মারিয়া ধরতা, যাতে সাবস্ক্রাইব খান অই যায়। আর একটা কথা, কান্দাত যে একটা ঘন্টা দেখরা, অকটাত একটা টিফা মারবা। আমার পিছেদি সুরমার ফুলের দোয়াই লাগে। আর ভালা থাকবা। দাদাজি, তুমার কিতা অইছে? আস্তা ধরি কান্দা আরম্ভ করছো কেনে বা? আমি এমনে কান্দরাম না রে দাদা, টিভির মাঝে অউ বেটা অগুর কান্দা দেখিয়া আমারও একটা মনে অইগেছে। কিতা মনে অইছে দাদা? টিভির মাঝে বেটারে কান্দতে দেখিয়া তুমিও কান্দা আরম্ভ করলায়? টিভিত তো বেটায় তার বউর লাগি কান্দের, কিন্তু তুমি কার লাগি কান্দরায় দাদা? কান্দরাম কিয়ার সাধে রে ভাই, আমিও তো তার লাগি কান্দরাম। কিতা? তুমিও তুমার বউর লাগি কান্দরায়? কিন্তু আমার বউ তো, তুমার বউ আমার দাদি তো অনেক আগে গাতার তল অইগেছইন। কালকে তো দেখিয়া আইলাম বা, কইবরর উফরে নানি লাটুম গাছো আরো একটা ডাল গজাইছে। না রে ভাই, ইতার লাগি নায়। কালকে রাইত দেখি তোর দাদিয়ে আখতা আমারে আইয়া কইরা, আমারে ছাড়া বুলে তানর ভালা লাগে না। তাইন আমারে মিস করতে করতে আখতা কান্দা আরম্ভ করছইন। পরে আখতা দেখি তাইন নাই। বাদে কত তুকানি তুকাইলাম রে দাদা, আর পাইলাম না। ও মাই গো, ই কিতা কইলায় বা? খালি তুমার লাগি কান্দলানি? তানর লগে কত রাইত একলগে থাকলাম, একবার তো আমার কথা মনো করলা না। না রে ভাই, তুই ভুল বুঝিস না, তোর কথা তাইন কইছইন। তুই প্রত্যেক দিন গিয়া তানরে দেখস, তুই যে নিমক হারাম রে ভাই, তুই দাদারে ফালাইয়া যাস, আইজ তোর দাদি আমার উপরে যে ফুলাত। কেনে বা দাদা, তুমারে কিতা তাইন চিনছইন না নি? আর চিনবা অইবা কিলাখান রে বা, কও চাইন? বাক্কা দিন অই যায় তুমারে ফালাইয়া তাইন গাতার তল লইছইন। আর এমনিতেই তো আমি আর দুনিয়াত আওয়ার পর থাকি আমার লগে অনেক দিন লাইন মারছইন, কিন্তু গাতার তলে হামানির পর থাকি আর লাইন মারতাম পারলাম না, খুব মিস কররাম। আর তুমারে কিবা অতদিনে ভুলি আছইন আছই। না রে ভাই, ইতা নায়, তুই খালি উল্টা পাল্টা বুঝস। তুই ডিজিটাল খারাপ রে নাতি, তুই ডিজিটাল খারাপ। তে আসল খান কিতা বা? আসলে বিষয় অইলো রে ভাই, তুই তো জানোস, তাইন, মানে তোর দাদি। তুমি খালি তোর দাদি কও কিতা বা? কইতায় তোর তাইন, ইখান মুখেদি বার অয় না একবার, এরলাগি তো দাদি ভুলি গেছইন। তুইও রে দাদা ফাকি গেছত। আইচ্ছা হুন, তোর দাদি গাতার তল অওয়ার পর থাকি আইজ পর্যন্ত একটা দিন তানর কইবরর কান্দাত যাইতাম তো দূরর কথা, তানর নামে একটা খেজুরও কেউরে খাওয়াইছি না। যা কররায় তো তুমরা, আমি ইতাত থাকি না। ইখান জানি রে বা দাদা, তুমারে তো আইজ পর্যন্ত পারলামই না দাদির কইবরর কান্দাত নিতাম। আল্লায় তুমার কলিজার মাঝে এমন মোহর মাইরা দিছইন, জানি না কুনদিন ঠিক অইবো। অতার লাগি তাইন আমার উপরে ফুলাত রে ভাই। তাইন কইছইন, আমি যুদি তাইনরে একটা বার স্মরণ করতাম, তে বুলে তাইন এতদিনে শান্তির জাগা পাইলিতা। তাইন তো হাছা কথাই কইছইন, তুমি এতদিন ইখান বুঝতায় পারলায় না কেনে? আমার এই অবহেলার কারণে তাইন আমার উপরে ফুলাত রে ভাই। আমি যুদি ইখান না করি, তাইন আমার উপরে আজীবন ফুলাত থাকবা, আর ই ফুলা কুনুদিনও কমতো নায়। যাই হোক, তুমি তাইলে এখন বুঝছো। দাদা, আদার জেং লাগলে মনে কয় লাইনো আইতায় জানে কয়, এর আগে নায় নানি? তবে আমি কিন্তু তানর উপরে বেজায় খুশি। আমার জানর জান কইলজার আদাখানে আমারে যে মনে রাখছইন, এরলাগি আমি খুব খুশি। তুমার উপরে যা ঘটার ঘটুক, আমার কিচ্ছু যায় আসে না। ইখান তোর কপাল রে ভাই, আর আমার অইলো ফাটা কপাল। তোরই হকলতা, আর আমার জীবনটা, আমার জিন্দেগিটা বেকুশি। থাকতো না কেনে, তুমি বানাইতায়। আর চাইলে সব কিছু পাওয়া যায় না, তার লাগি সাধনা করতে অয়, তার কাজ করতে অয়। কাজ করো, দেখবায় তুমিও পাইবায়। बल्ले बल्ले, बल्ले बल्ले।